వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేను చాలా బాగున్నాను. నేను ఈరోజు ఈ వీడియోలో షార్జాలోని రెయిన్ రూమ్ గురించి చూపిస్తున్నాను. ఇక్కడ ఈ రెయిన్ రూమ్ చాలా ఫేమస్. ఎందుకంటే మనం రెయిన్లోనే ఉంటూ తడవకుండా ఉంటే చాలా బాగుంటుంది కదా. మనం రెయిన్లోనే ఉంటాము బట్ తడవము. సో ఈ రెయిన్ రూమ్ వీడియోని చూసేద్దామా? ఇది మేముండే బిల్డింగ్ నుంచి ఓవర్ వ్యూ అండి. ఇది 16th ఫ్లోర్ బిల్డింగ్. మేము 7th ఫ్లోర్లో ఉంటాము. రెయిన్ రూమ్ కోసమని అందరము రెడీ అయ్యాము. నేను, పిల్లలు, మా హస్బెండ్ అందరము కలిసి ఇప్పుడే కిందకి వెళ్తున్నాము. ఈ వీడియోలో కనిపిస్తున్నది మేముండే బిల్డింగ్. మా హస్బెండ్ కార్ తీసుకురావడానికి వెళ్ళారు. నేను, పిల్లలు ఇక్కడ వెయిట్ చేస్తున్నాము. కార్లో రెయిన్ రూమ్కి ఇంటి దగ్గర నుంచి స్టార్ట్ అయ్యాము. ఇది మేముండే ఇంటి దగ్గర నుంచి 5 కిలోమీటర్స్ దూరంలో ఉంటుంది. సో చూస్తున్నారు కదా, ఇవే అండి షార్జా రోడ్స్. UAEలో మొత్తము 7 ఎమిరేట్స్ ఉంటాయి. ఇందులో బాగా అబుదాబి, దుబాయ్ ఫేమస్. ఈ షార్జా అనేది దుబాయ్ నుంచి 30 కిలోమీటర్స్ దూరంలో ఉంటుంది. దుబాయ్లో జాబ్ చేసే వాళ్ళు కూడా ఇక్కడ కాస్ట్ ఆఫ్ లివింగ్ దుబాయ్తో కంపేర్ చేస్తే తక్కువ ఉంటుంది కాబట్టి ఇక్కడ నుంచి అప్ అండ్ డౌన్ చేస్తూ ఉంటారు. ఇక్కడ ఇప్పుడు సమ్మర్ సీజను. మనకి ఇండియాలో ఏప్రిల్, మే ఎలానో ఇక్కడ జూలై, ఆగస్టు సమ్మర్ సీజన్ ఉంటుంది. సో పిల్లలకి ఇప్పుడు సమ్మర్ హాలిడేస్. ఎండలు ఇక్కడ చాలా ఎక్కువగా ఉంటాయి. ఇక్కడ సండే టు థర్స్డే వర్కింగ్ డేస్, ఫ్రైడే, సాటర్డే వీకెండ్స్ ఉంటుంది. సో ఫ్రైడే హాలిడే కదా అని మేము ఈరోజు రెయిన్ రూమ్కి వెళ్తున్నాము. ఇక్కడ ఎక్కువ డ్రెస్ రిస్ట్రిక్షన్స్ అలా ఏముండదండి. మన ఇండియాలో ఎలా ఉంటామో ఇక్కడ కూడా సేమ్ అలానే ఉండొచ్చు. చాలా సెక్యూరిటీగా కూడా ఉంటుంది. ఈ కంట్రీలో ఎడ్యుకేషన్ కూడా సేమ్ మన ఇండియాలానే ఉంటుంది. ఇక్కడ చాలా ఇండియన్ స్కూల్స్ ఉన్నాయి. సో సేమ్ మన ఇండియా సిలబస్ని ఫాలో అవుతారు. ఈ కంట్రీలో ఉన్నాం కాబట్టి ఓన్లీ అరబిక్ అనే సబ్జెక్ట్ ఒకటి ఎక్స్ట్రా ఉంటుంది. సో మిగతా ఎడ్యుకేషన్ అంతా సేమ్ మన ఇండియాలానే ఉంటుంది. రెయిన్ రూమ్ దగ్గరికి వచ్చేసాము. ఇక్కడ కార్ పార్క్ చేసి రెయిన్ రూమ్ దగ్గరికి నడుస్తున్నాము. ఫ్రైడే రోజు కారు ఎక్కడైనా పార్క్ చేసుకోవచ్చండి. ఫ్రీగా పార్క్ చేసుకోవచ్చు ఫ్రైడే రోజు. మిగతా రోజు బయట పార్క్ చేస్తే మనము మనీ పే చేయాల్సి ఉంటుంది. ఈరోజు ఫ్రైడే కాబట్టి ఎక్కడైనా పార్క్ చేసుకోవచ్చు. షార్జాలోని రెయిన్ రూమ్ దగ్గరికి వచ్చాము. ఇప్పుడు ఇక్కడ టికెట్స్ తీసుకుంటున్నాము. సో మాకు 8 o'clock టికెట్స్ దొరికాయి. సో కొంచెం టైం ఉంది ఇప్పుడు. సో టైము 8 o'clock అయింది. మమ్మల్ని ఒక అతను వచ్చి రెయిన్ రూమ్లోకి తీసుకొని వెళ్తున్నారు. ఇక్కడ ఎంట్రన్స్ అంతా చాలా నారోగా ఉంది. సో స్లోగా వాక్ చేసుకుంటూ రెయిన్ రూమ్ ఎలా ఉంటుంది అని ఆలోచిస్తూ మేము లోపలికి వెళ్తున్నాము. సో రెయిన్ రూమ్లోకి వచ్చేసాము. ఇది ఒక అండర్ గ్రౌండ్లో ఉంటుంది. రూమ్ అంతా డార్క్గా ఉంటుంది. దీనిని ర్యాండమ్ ఇంటర్నేషనల్ ఆర్ట్ గ్రూప్ వాళ్ళు బిల్డ్ చేశారు. ఇది షార్జాలో మే 2018లో ఓపెన్ చేశారు. ఈ రూమ్లో దీనికి ఇన్స్టలేషన్కి 2500 లీటర్స్ క్లీనెడ్ రీసైకిల్ వాటర్ యూజ్ చేశారు. ఇది అంతా 3D ట్రాకింగ్ కెమెరాస్ కంట్రోల్లో ఉంటుంది. ఇది ఎలా పనిచేస్తుందంటే మనం నడిచినప్పుడు ఇక్కడ ఉండే సెన్సార్స్ సిగ్నల్స్ని క్యాచ్ చేసి కంప్యూటర్కి సిగ్నల్ పంపిస్తుంది. అప్పుడు వాటర్ డ్రాప్స్ మనం నడిచే డిస్టెన్స్లో 6 feet రేడియస్ వరకు పడకుండా వర్షం ఉంటుంది. సో ఇది అంతా కట్టింగ్ ఎడ్జ్ ఆఫ్ డిజిటల్ టెక్నాలజీ వాళ్ళు బిల్డ్ చేశారు. చాలా ఇంక్రెడిబుల్ టెక్నాలజీ కదా.
తడవడం చాలా ఇష్టం. అందుకే తను ఫాస్ట్గా అటు ఇటు పరిగెడుతూ తను వాటర్లో తడిచిపోయింది. మా హస్బెండ్ బాబుని ఎత్తుకొని చాలా స్లోగా నడుస్తున్నారు. స్లోగా నడిస్తేనే మనము తడవకుండా ఉంటాము. సో ఇదండి రైన్ రూమ్ వీడియో ఇన్ షార్జా. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.